ខ្ញុំសូមនាំជូនលោកអ្នកនៅការប្រយុទ្ធគ្នារវាងកងទ័ពរុស្ស៊ីនិងអ៊ុយក្រែននៅតំបន់ភាគខាងជើងនៃតំបន់ខាគីវក្នុងខណៈពេលដែលទាហានរបស់អ៊ុយក្រែនកំពុងតែរង់ចាំជំនួយពីសហរដ្ឋអាមេរិកកាលពីថ្ងៃទី10ខែឧសភាកងទ័ពរបស់រុស្ស៊ីបានបើកសមរភូមិបន្ថែមទៀតនៅតំបន់ភាគខាងជើងតំបន់ខាគីវហើយទទួលបានជោគជ័យជាបន្តបន្ទាប់នៅក្នុងដំណាក់កាលដំបូងមន្ត្រីរបស់សេតាវិមានសហរដ្ឋអាមេរិកបានវាយតម្លៃថាបែបទៅលើជោគជ័យបឋមនេះគឺកងទ័ពរុស្ស៊ីនឹងបើកសមរភូមិបន្ថែមទៀតនៅតំបន់ភាគខាងជើងនៃតំបន់ខាគីវការបើកសមរភូមិវាយប្រហារទៅលើប្រទេសអ៊ុយក្រែននេះគឺកើតមានឡើងបន្ទាប់ពីសភារបស់សហរដ្ឋអាមេរិកបានអនុម័តកញ្ចប់ជំនួយចំនួន $61,000,000កាលពីចុងខែមេសាបន្ទាប់ពីអាខានអស់មួយរយៈទន្ទឹមនឹងនេះដែរសហភាពអឺរ៉ុបបានយល់ព្រមជាគោលការណ៍កាលពីថ្ងៃទី9ខែឧសភាដើម្បីយកប្រាក់ចំណេញពីមូលនិធិនិងទ្រព្យសម្បត្តិរុស្ស៊ីដែលបង្កកនៅអឺរ៉ុបដើម្បីផ្ដល់ជំនួយយោធាស្របពេលដែលសភារបស់សហរដ្ឋអាមេរិកបានអនុម័តកញ្ចប់ថវិកាជំនួយយោធាថ្មីទៅដល់ប្រទេសអ៊ុយក្រែននេះមានសប្បុរសធម៌ខ្មែរនៅប្រទេសបារាំងក៏បាននាំយកអំណោយជាថវិកានិងសម្ភារៈប្រើប្រាស់ទៅជួយកុមារកំព្រារបស់អ៊ុយក្រែននិងប្រជាពលរដ្ឋរងគ្រោះរបស់អ៊ុយក្រែនផងដែរលោកមឿងសុនប្រធានសមាគមមឿងយីផាលីបានវិលត្រឡប់ទៅប្រទេសអ៊ុយក្រែនជាលើកទី2កាលពីចុងខែមេសាដល់ដើមខែឧសភាលោកមឿងសុនបានបញ្ជាក់ពីការបដិញ្ញាចិត្តក្នុងការជួយពលរដ្ឋអ៊ុយក្រែននិងមូលហេតុដែលបានជំរុញទឹកចិត្តរបស់លោកថាការសម្ដែងចិត្តរបស់ខ្ញុំមកនឹងគឺថាដោយសារយើងគោរពនៅពាក្យសន្យារបស់យើងជាមួយនឹងភរិយាខ្ញុំតាគាត់នៅរស់ទី1ទី2ទៀតដោយសារទឹកចិត្តរបស់ខ្ញុំមានការជឿចាក់ដូចជាពលរដ្ឋអ៊ុយក្រែនដែរដែលធ្លាប់រងគ្រោះដោយនឹងរបបផ្ដាច់ការកុម្មុយនីរបស់រុស្ស៊ីអានឹងវាធ្វើឲ្យខ្ញុំមានការជឿចាក់នឹងឲ្យខ្ញុំមានការភាពក្លាហានទោះបីថាវាទៅដល់មានគ្រោះថ្នាក់យ៉ាងណាក៏ដោយធ្វើម៉េចឲ្យខ្ញុំជន់អន់ទៅដល់ទឹកដីអ៊ុយក្រែនហើយបានយកលុយរបស់ប្រពន្ធខ្ញុំដែលគាត់ប្រងធ្វើបរិច្ចាគនឹងឲ្យបានចែកចាយដល់កុមារអ៊ុយក្រែនលោកមឿងសុនបានផ្ដល់ការសង្កេតនិងអារម្មណ៍របស់លោកពេលដែលទៅដល់ប្រទេសអ៊ុយក្រែនជាលើកទី2នេះថាពេលខ្ញុំមកដល់ជាក់ស្ដែងវាទៅជាអ្វីគឺខុសពីការដែលខ្ញុំគិតមុនទាំងអស់គឺពីមុនយើងធ្លាប់ឃើញជំរំឃើញជនភៀសខ្លួនក៏ស្ពាយប្រវិចកតាបកបោបអីទឹកមុខគាត់ភេទភ័យព្រួយអារម្មណ៍ប្រប្រាស់ប្តីប្រពន្ធហើយភេទភ័យនឹងការស្លាប់នឹងរត់ពីគ្រាប់ពីអីក៏ប៉ុន្តែក្នុងពេលនេះយើងអាចឃើញរូបភាពអស់ហ្នឹងទេអញ្ចឹងគឺផ្ទុយក្រក៏ប៉ុន្តែឃើញរូបភាពថ្មីផ្សេងទៅវិញទៀតដែលជារូបភាពមួយគឺស្ថានភាពប្រទេសមួយដែលប្រជាពលរដ្ឋកំពុងតែនាំគ្នារៀបចំខ្លួនហើយគេកំពុងតែធ្វើការសកម្មភាពដុតដៃដុតជើងទប់ទល់នឹងការពៀទឹកដីរបស់ខ្លួនគេតាមគ្រប់វិស័យទាំងវិស័យនយោបាយទាំងក្នុងសង្គមនៅក្នុងសហគមន៍ក្នុងសកម្មភាពរបស់យុវជនទាំងកុមារាកុមារីនៅក្នុងមជ្ឈមណ្ឌលអ្នកស្រុកដាក់ភូមិអីគេមានតាងាររបស់គេធ្វើក្នុងឧត្តមគតិជួយប្រទេសជាតិជួយកងទ័ពនិយាយរួមគឺទឹកតែពេលគឺជួយលើកទឹកចិត្តកងទ័ពលោកអ៊ុកដារ៉ាចាន់ដែលជាប្រធានសហព័ន្ធតៃក្វាន់ដូតំបន់គៀវបានធ្វើដំណើរទៅជាមួយលោកមឿងសុនផងដែរហើយលោកបានផ្ដល់អារម្មណ៍នឹងការសង្កេតរបស់លោកពាក់ព័ន្ធនឹងជំនួយរបស់សហរដ្ឋអាមេរិកទីនេះកងទ័ពរបស់អ៊ុក្រែនគេនឹងជឿជាក់ថាបន្តិចទៀតអំណោយនឹងបានមកដល់សភាវិញបានមកដល់គេនឹងreturn គេនឹងវិលត្រឡប់យកទឹកដីរបស់គេមកវិញដែលគេបានបាត់បង់ក្នុងរយៈពេលប៉ុន្មាននេះគេនឹងបន្តគេបន្តបង្រឹងការពារខ្សែសវ័តបានរឹងតឹងហើយនឹងបន្តវាយយកបន្តិចម្ដងទីម្ដងនេះជាខ្ញុំក៏មានសុទ្ធតែនិយមនៅក្នុងរឿងនេះដែរខ្ញុំជឿជាក់ឬកងកម្លាំងចិត្ត motivation របស់កម្លាំងចិត្តរបស់កងទ័ពអ៊ុក្រែនដែលមានអាចភាពខ្លាំងខ្លានៅមុនការបើកសមរភូមិនៅតំបន់ភាគខាងជើងទីក្រុងខាគីវក្រសួងការពារជាតិរបស់រុស្ស៊ីក៏បានថ្លែងកាលពីដើមខែឧសភាឲ្យដឹងដែរថា
รัสเซียมีแผนการถอยสมยุทธ์อาวุธนิวเคลียร์กลยุทธ์ปีพรุ่งนี้จะการใช้ตอบต่อหนึ่งบัวฮาซากำเริ่มกำไห้นึกบังกอให้การแต่ชันล้างโดยบรรดาประเทศมือจำนวนในประจำประเทศได้ขนาดนู้นมีโดยเชียร์จากกระทรวงบังเล่บารังนึงสหรัฐอเมริกาผ่องได้ให้บรรจัดตุกถามเพียบตามตังรบียงรัสซีจีมือนักบรรดาประเทศต่างอนุการแต่ตามตังล้างตามตังล้างนึงการแต่เชียร์เชื้อเปียปอนหนึ่งสังเครียมในขนมประเทศอิหร่านการนี้ได้ทราบรัฐมนตรีการบัตรีอังกฤษลูกเดวิดแคมรอนบานทลายถ่าอิหร่านอาจปราอาวุธได้อังกฤษดอลเอาไว้แบ่งแต่ขนมตึกได้รบรุสีบ้านดับใบกาเปียคลุนหนึ่งประเทศเนเธอร์แลนด์บารังลูกเอมานูเอลมาครองประกาศบรรจุจุ่มด้วยบันเทมดอลอิหร่านริอาซาร์ดอัมบริกบานบรรจุประปอนมิซิลระยะจำง่ายง่ายประเภทอัตคัมแต่การปฏิอุกรันการปิดแปะกันด้านไข้มินากำจุยเพลานี้มีนจำง่ายรถตลอดใบร้อยกิโลเมตรปนแต่ลูกอกดาราจันในแต่เมียนโซตุเทนยมในบานสมดังได้สังคมถาสังเครียมหนึ่งจอบในขนมเปรย์ได้ฉับขังมุกนี้โดยลูกบานบางไฮปีเตอร์ตะเพียบในการบรรจบสังเครียมในถาในการดูไปบอกปฏิอุกรันบอกชิจุนเกสกจต่อสู้สลับบูชีชีวิตดำไปตึกใดบอกเกี่ยวกับใดพุทโธสันติเพียรเถอดกับใดอดกับใดพลนักเพียรตึกใดกี่กาเพียรพลนักเพียรตึกใดกี่หนึ่งคำบรรทออกาเพียรบอกเกี่ยวบรรทออกาบูชีชีวิตดำไปยกตึกใดกี่บอกกี่มาวันขนมเรียบไปแต่ผลมันทั้งไงกลายกาเบียประหาระบอรุสีในตื้อดำบอลขาคิวรัฐมนตรีกาบอร์ตีสหรัฐอเมริกลูกแอนโทนีบลิงคอนบันทึกดำเนินอย่าเป็นปีทั้งไงในการปฏิอุกรันได้ในขนมอัมลองเปตุสนาเกนุลูกเซเลนสกีประเทศนี้ทำประเดี๋ยในปฏิอุกรันบันทึกนัดส่งประปอนกาเปียดานักกะดำไปช่วยกาเปียดำบ้านขาเกียวลูกบลิงคอนบันประกาศอัมพีจำนวนโยธีระบบสหรัฐอเมริกจำนวนปีปอนเลียนดอลลาร์สำหรับอุกรันได้จำนวนนี้คือจุดพนักมุ้ยในการจับจำนวนจำนวนฮอกสมุยปอนเลียนดอลลาร์ได้ตระบาดอนามัติการปิดค่ายเมษาเรียลูกโวโลดิเมียร์เซเลนสกีประธานาธิบดีในประเทศอุกรันก็บานดังพองดาท้าการปิดงานที่ดับประมุ่ยค่ายอุสเพียลูกบานทั่วดับน้ำเตอร์ดับบอลคาคิวครองเป็นดามีการประโยชน์เคลียร์อย่างตันตั้งระเวียงกองต่อประสิทธิ์หนึ่งกองต่ออุกรันให้ลูกบานคลายตามประปอนเตลิกรามทางสถานการณ์ในที่นู้นคือมีนสเพียตันตั้งคลั่งก็ปนแต่กองต่ออุกรันอาจกรุบกรองสถานการณ์บานสังเครียมเชื่อเปลี่ยนระบารุสีในอุกรันบันเชียนโจดอลชนามติใบหายได้เหมือนเคยเพียกีน่ามีนเปรียบคลังได้ในหลายเตะหายวิบากคล้ายเชียสังเครียมปุ่งริกปุ่งริกเนื้อตัวเป็นจมูกลูกเมืองซ้อนโยธามีนเมรินชาติได้ปฏิกรรมไปเชียก็โดยเชียบันดาปฏิได้สลายเหลือที่ปฏิเชียเทปไตในเลือดปีพบโลกอาจเรียนโซดบ้านปีปฏิอุกรันขยมบ้านแต่เมื่อตีเลียนไอกรีไมเดนคือสอบบางแห่งเคยทำประเทศนี้บางฉลองประกาศมวยผมคือประกาศได้พลัดพโดนดักน้อมนะเกต่อสู้ดังไปพลัดพโดนดักน้อมได้มีนินในกาตือกันประเทศประกาศปูรุสีมาปกุมเนรุสีบาทนั่นคือเกมีนชันจะพูดมาเต็นมาไอ้การจับรัมกุริสติปีคือเรื่องในเป็นได้เลียนเปลี่ยนระบบรัสเซียกีบันบัดดอชันแกมันักสกาชีตขั้วทิศลำไปเอาไปเจียปรอดกีมีนตะจัดเห็นการบังเลือกกับพวกในการต่อสู้ระบบพันเกกีตัวไปเจียรัสเซียนั้นครบครบครองประเทศอีกครั้งนั้นรับรอยน้ำกีบันโจลบับปะทอรัสเซียนั้นชกช้ำเพียซาครบกลายจะได้ก็ปัจจัยมันไอ้ลูกผมบัดเดือดสนามโคเคอร์บารุสีได้กรุกรอมประเทศนั้นเก็บสังกัดเลยจะบัดสัตว์ใส่เพียบไปเจอปรับอุกรายนั้นคือถ้าทั่วไอ้ไปเจอปรับอุกรายนี้ก็อักเพิ่มในระบบประดักกาและดังน้องโดยระบบรัสเซียนั้นจับตั้งปีการโจเชียนเปียนระบบรัสเซียในประเทศอุกรายในข่ายของแพทย์ชนามปีปอนมาภายปีมกสเพียระบบสหรัฐอเมริกบานอนามัดกันจับทวิกาจำนวนจำนวนพรำดองบอกหายได้เมียนทวิกาสรบประหารเจี๊ยบมวยร้อยเจ็ดสิบพรำปอนเลียนดอลลาร์หายทวิกาแตงอนุบรรทุกใบจีพิจารณ์ตะบานปลาสำหรับจำนวนโยเทียกระดอยกับเมียนทวิกามือจำนวนปลาสำหรับช่วยจนเพียคล้วน
chui từ lơ khắp nơi áp bá lực cách rót tập bá hai cặp đôi chỉ chui từ lơ khắp sắp sai qua đường biên ai kịp phong đài ri ai bản đảo bờ tây nơi sáp hiệp bờ đất một chấm nón các bạn đó chấm nuôi chỉ trái nơi chia bản to bản tốt các đảo bờ tây Ukraine phong đài